31岁嘅无线小花陈思欣，因为拍三日两夜弹起，仲因为好身材获封一箭头女神。2021年佢嫁咗人之后，依然都不时会大放福利照。不过近日佢就竟然自毁形象，戴晒烂面罩。陈思欣日前更新限时动态，为卖广告晒出以前嘅毁容烂面照。相入面嘅佢右边面上嘅暗疮红红肿肿咁，好明显。佢话嗰阵喊都喊咗好多次。陈思欣仲坦言当时嘅感受，佢话真心生暗疮烂面嘅人系咩感受？就系自卑同焦虑。好好彩而家已经好翻晒啦。